헤어지고 나서도 여전히 내가 제일 큰 잘못을 한 사람처럼 느껴진 적 있나요? 주변 사람들은 이제 좀 털어내라. 그럴 수도 있는 거지. 말을 하는데도 막상 내 마음속은 아직도 그날 밤에 머물러 있는 것 같을 때 관계는 끝났는데 머릿속에서는 아직도 내가 사랑해서 망한 거야. 이 말이 떠나질 않을 때요. 잘해준 기억보다 실수한 기억만 자꾸 커져 보이고 좋았던 순간보다 내가 울던 모습만 더 선명해질 때가 있잖아요. 최근에 밴드 소란의 노래를 다시 듣다가 이 한 줄에서 마음이 멈췄어요. 사랑했던 마음엔 아무 잘못도 없으니까. 이 가사 한 줄이 마음 한가운데를 툭 치고 지나가더라고요. 오늘은 이 가사 한 줄만 가져와서 이별 후에 나 자신을 미워하는 마음에서 조금씩 빠져나오는 법을 이야기해보려 합니다. 이 영상 끝까지 보면 적어도 그때 그렇게 사랑했던 여러분 자신만은 조금 덜 미워하고 조금 더 이해하게 되는데 도움이 될 거예요. 오늘도 마음을 해는 밤 시작합니다. 헤어지고 나면 참 이상한 일이 벌어집니다. 상대가 했던 말들은 조금씩 흐릿해지는데 내가 했던 말만 초고화질로 저장되고 계속 재생되죠. 마치 머릿속에 되감기 버튼만 남아있는 느낌. 그때 왜 그렇게 집착했지? 조금만 덜 좋아했으면 덜 힘들었을 텐데. 그 말만 안 했어도 이렇게까지는 안 왔을 텐데. 이미 지나간 장면을 수백 번은 고쳐 찍는 상상을 하면서도 정작 현실은 한 칸도 앞으로 나가지 못하는 느낌이 들죠. 어느 순간부터는 이 관계가 망한 게 아니라 나라는 사람 전체가 망한 것처럼 느껴지기도 합니다. 나는 연애를 못하는 사람인가? 사랑을 하면 늘 이런 식으로 끝나는 사람인가? 이렇게 나라는 존재 자체에 딱지가 붙어버리는 순간이 찾아오기도 해요. 사실 마음이 이렇게 흘러가는 데는 이유가 있어요. 이건 여러분만 유난해서 그런 게 아니라 뇌의 기본 반응에 가까운 면도 있어요. 뇌는 큰 상실을 겪으면 제일 먼저 범인을 찾으려 합니다. 그래야 다음엔 이렇게 안 하면 되겠구나 싶은 가짜 안정감을 얻을 수 있거든요. 통제감을 잃어버린 상황에서 어디라도 손잡을 곳이 필요하니까요. 그런데 떠나간 사람 대신에 제일 가까이 있는 나를 먼저 지목해 버립니다. 내 마음속 재판에서 증인은 거의 없고 피고석에 앉아있는 나만 남는 거죠. 다 내 탓이다. 내가 잘못 사랑했다. 내가 너무 많이 좋아해서 이렇게 된 거야. 그러다 보면 우리는 끝까지 맞기 어려운 사이였구나 보다 나는 사랑하는 법을 모르는 사람이라 모든 걸 망쳤어로 결론이 기우기 쉽습니다. 슬픈 건요, 내가 느낄 슬픔보다 먼저 수치심이 찾아온다는 점이에요. 저 사람을 그렇게까지 좋아한 내가 부끄럽다. 저 사람은 잘만 돌아다니는데 나만 이렇게 미련해 보이는 것 같아. 혹시 지금 떠오른 그 사랑이 끝난 지는 꽤 지났는데도 새 연애를 시작해도 가끔 그때의 장면이 불쑥불쑥 떠올라서 여전히 가장 미운 사람이 상대가 아니라 그때의 나라면 이미 마음속 재판장에선 판결이 내려졌을지도 모릅니다. 유죄, 사랑한 죄. 오늘 이야기는 그 판결을 조용히 뒤집는 데서 시작해 보려고 합니다. 노래는 이렇게 말합니다. 사랑했던 마음엔 아무 잘못도 없으니까. 이 문장을 조금 잘라보면서 우리 마음에 대입해 볼게요. 먼저 사랑했던 마음. 이건 결과가 아니라 그때의 진심을 가리키는 말이에요. 메시지를 한참 들여다보며 답장을 고민하던 나. 읽고 또 읽으면서 상대 기분을 맞춰보려 했던 나. 좋아해서 더 서운해지고 좋아해서 끝까지 버티려 했던 나. 말다툼을 한 후 괜찮다고 말해놓고 집에 와서 몰래 울던 나. 그 마음은 누군가를 망치려는 의도가 아니었죠. 상대를 조종해서 이기려는 마음도 아니고 이 사랑을 통해 내 결핍을 채워 먹어야지 이런 계산으로만 움직인 것도 아니었을 거예요. 서툴렀지만 우리 잘 지내보고 싶다라는 마음에서 나온 조금 부족하고 조금 과한 행동들이 섞여 있었을 가능성이 더 크죠. 솔직히 말하면 그때의 나는 많이 서툴렀을 수 있어도 완전히 거짓말하며 사랑하고 있진 않았잖아요. 좋아하지도 않으면서 좋아하는 척 연기했던 건 아니잖아요. 이 지점을 절대 가볍게 보면 안 됩니다. 그 다음은 잘못도 없다라는 부분입니다. 이 말은 실수가 없다는 뜻이 아니에요. 우리는 분명 서툴렀고 때로는 상처를 주기도 했고 화가 나서 하지 말아야 할 말을 쏟아낸 날도 있고 집착했고 오해했고 말을 잘못 고른 밤들도 있었습니다. 하지만 그 실수들의 뿌리를 들여다보면 장난이나 악의보다 사랑해버린 마음이 자리 잡고 있는 경우가 훨씬 많습니다. 다시 말해 나쁜 사람이라서가 아니라 좋아하는 마음이 커서 서툴렀던 거죠. 그렇다면 죄를 물어야 할 건 내가 사랑했다는 사실 자체가 아니라 미숙했던 방법 쪽에 가깝지 않을까요? 우리는 연애를 시작하기 전보다 헤어지고 난 뒤에 사랑을 훨씬 많이 배우게 됩니다.
나는 그때 미숙했을 수는 있어도 나쁜 사람은 아니라는 점. 이걸 인정하지 못하면 다음 사랑이 다가올 때마다 나는 또 망칠 거야 라는 생각 때문에 좋아하는 마음이 생겨도 일부러 눌러버리거나 아예 마음의 문을 닫아버리게 됩니다. 노래의 그 한 줄은 이별을 예쁘게 포장하는 문장이 아니라 조용히 이렇게 묻는 것 같아요. 사랑이 틀린 게 아니라 때와 방법이 서툴렀던 것일 수도 있는데 지금도 그 사랑 자체를 죄인처럼 대하고 있는 건 너무 가혹한 재판이 아닌지. 그럼 이 한 줄을 우리 삶에 어떻게 내려놓을 수 있을지 이야기해 볼게요. 첫 번째는 내가 나에게 씌운 판결문을 고치는 일입니다. 내가 너무 많이 사랑해서 망한 거야. 이 문장을 그대로 두는 순간 그 사랑은 사고가 되고 나는 가해자가 됩니다. 마치 내가 누군가의 인생을 망쳐놓은 사람처럼 느껴지죠. 대신 이렇게 바꿔볼 수 있어요. 나는 그때 내가 아는 방식으로 최대한 사랑하려 했어. 부족했을 수는 있어도 애초에 망치려고 들어간 건 아니었다는 걸 조용히 인정해 주는 겁니다. 틀렸던 건 감정이 아니라 표현법이었다고 정리해 보는 거예요. 사실을 미화하는 게 아니라 사실에 붙어 있던 욕과 낙인을 조용히 떼어내는 작업에 가깝습니다. 사랑했어라는 문장 뒤에 붙은 그래서 바보였어를 그냥 살짝 지우고 마침표만 찍어주는 거예요. 두 번째는 추억을 버리는 게 아니라 온도를 조절하는 일입니다. 사진과 기록을 싹 다 지우면 당장은 숨이 트일 수 있어요. 갤러리도 깨끗해지고 대화창도 비워지니까 마음도 조금은 텅 빈 느낌이 들죠. 하지만 완전히 밀어낸 기억일수록 나중에 더 날카롭게 돌아올 때가 많습니다. 어느 날 우연히 어디선가 흘러나온 노래 한 소절에 아무 준비도 없이 그 시절이 통째로 튀어나오기도 하죠. 그래서 완전 폐기 대신에 한 곳에 조용히 모아두고 지금의 내가 감당할 수 있는 속도로만 가끔씩 꺼내보는 거예요. 보고 싶을 땐 보고 힘들면 덮어둘 수 있는 내 나름의 룰을 만들어 두는 거죠. 기억은 남아있어도 나를 찌르지 않는 온도로 조금씩 식혀가는 과정이라고 생각하면 좋겠습니다. 세 번째는 그때 나에게 짧은 편지를 써보는 일입니다. 어렵게 생각하지 말고 딱 이 정도만 써보세요. 그때의 나는 많이 서툴렀지만 그래도 진심으로 사랑했고 이 마음 때문에 지금의 내가 여기까지 온 것도 사실이야. 혹은 이렇게 해봐도 좋아요. 그때의 나는 상처도 줬지만 한편으로 상대를 정말 아끼기도 했어. 다음엔 조금 더 좋은 방식으로 사랑해보자. 이렇게만 적어보아도 사랑은 실패라는 꼬리표에서 경험이라는 이름표로 조금씩 자리를 옮기기 시작합니다. 마치 스스로에게 선고했던 형량을 조금 줄여주는 항소심 같은 시간. 이별은 이미 끝난 이야기지만 그 사실을 어떤 이야기로 기억할지는 여전히 우리 손안에 남아있어요. 누군가에게는 망한 연애였다로 끝날 수 있는 이야기지만 나만큼은 그 사랑 안에서 무엇을 배우고 무엇을 놓아줄지 조금 더 섬세하게 정리할 수 있거든요. 이제 질문은 하나입니다. 그때 사랑했던 나를 계속 죄인으로 세워둘 건지 아니면 그때의 나도 참 위험했다라고 언젠가 한 번쯤은 조용히 불러줄 건지. 오늘은 밴드 소란의 노래 한 줄을 빌려 이별 후 우리가 얼마나 쉽게 사랑한 마음까지 죄인으로 만드는지 함께 들여다봤어요. 앞으로의 사랑이 언제나 해피엔딩으로만 끝나진 않겠지만 최소한 그 사랑을 했었던 여러분의 마음만큼은 더 이상 미워하지 않았으면 해요. 오늘 이야기가 마음에 조금이라도 남았다면 구독과 좋아요를 눌러 다음 이야기를 응원해주세요. 그리고 여러분에게도 듣다가 가슴이 저렸던 가사 한 줄이 있다면 댓글에 한 줄만 남겨줘도 좋고요. 오늘도 자기 마음을 돌아봐준 여러분 수고 많았어요. 그리고 이 노래를 만든 밴드 소란에게도 이 노래를 알게 해준 동그라미 하프물범 아일릿 원희에게도 개인적인 감사함을 살짝 담아둡니다. 저는 이만 사마죄를 다시 들으러 가보려고 해요. 편안한 밤 보내고 우리는 다음 영상에서 다시 이야기 나눠요.